জীবন ক্ষণস্থায়ী, হায়াতের বাজেট একেবারে সীমিত। হায়াতের বাজেট যখন শেষ অই যাইবো, দুনিয়া ছাড়িয়েরে অন্ধকার কবরত যাইয়ুম বই দে। এডে অবা বুকত আত দিয়েরে হনো যুবকে হইত ন ফারিবন দে, এন হনো বাফর ফোয়া, মার ফোয়া হইত ন ফারিবন দে, হুজুর, আঁই এডে কিয়ামত ফইয্যন্ত বাঁচি থাইক্কুম, হনিকে হইত ফারিবো না। আঁর নবীয়ে যখন নবুয়ত প্রকাশ গইজ্জে, আঁর সিদ্দিক আকবরর বয়স চলের দে 38 বছর। হ বছর? 38 বছর। আঁর নবীর বয়স 40 বছর। আঁর নবী 40 বছর বয়সর মাঝে যখন নবুয়ত প্রকাশ গইজ্জে, আঁর সিদ্দিক আকবর 38 বছর বয়সর মাঝে আঁর নবীর হাতর মাঝে হাত রাখি কলমা ফড়ি মুসলমান বনি গিয়ে। আঁই সিদ্দিক আকবর 1 সেকেন্ড ন দেখিলেও থাইত ন ফারি। সার্বক্ষণিকভাবে যার সঙ্গ অবলম্বন গইজ্জি দে, ইবারই কুল গাছর নিচে বই রইয়ে দে, আরাম গরের দে। তখন রাহে বিবি জবাব দের, ও সিদ্দিক আকবর, অনে চিনন নি ন চিনন নাকি? আঁই তো বুঝিত ন ফারির, তবে আঁই ভালা গরি বুঝিত ফারি দে। আঁত্তুন কুতুবে সাবেকা, আগর যেগুন আসমানি কিতাব আল্লায়ে নাজিল গইজ্জিল দে, এন্ডিল্লা ইনজিল কিতাব, তাওরাত কিতাব, এগুনর মাঝে আঁই তেলাওয়াত গইজ্জি, ফরগি দে। আখেরি জামানার মাঝে উগ্গা আল্লায় নবী ফাটাইবো, ওই নবী ইবা শাম দেশত আইবো দে, সিরিয়াত আইবো দে, এই কুল গাছর নিচে আরাম গরিবো, আশ্রয় লইবো। ও সিদ্দিক আকবর, ওই বরই গাছ ইবার নিচদি আঁর নবী ইবা ছাড়া এর আগে আর হনিকিয়ে আশ্রয় ন লয়। অনেক বছর আগে হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালাম এই কুল গাছর নিচে আরাম গইজ্জিল দে। হযরতে ঈসা নবী থেকে লইয়েনে তুঁই হইতে লাইগ্গো দে এই নবী ফইয্যন্ত মাঝখানে হনিকিয়ে গাছ ইবার নিচে ন বইয়ে। কিতাবর মাঝে আছে দে, আখেরি জামানার নবী গাছ ইবার নিচে বইবো, আরাম গরিবো। তইলে আঁই বুঝি ফেলাই, আসমানি কিতাব অনুযায়ী, ও সিদ্দিক আকবর, ইবারই আখেরি জামানার নবী, ইবারই মানুষ অলরে কলমার দাওয়াত দিবো দে, ইবার মাধ্যমে মানুষ অল জান্নাতি বনিবো দে। কিয়ামতর ময়দানর মাঝে এই নবী ইবার উম্মত বেশি অই থাকিবো দে। বড় গরি হও, সুবহানাল্লাহ। তইলে আঁর সিদ্দিক আকবর আঁর নবীর ফোঁয়ারে আছে, আঁর নবীরে মুহাব্বত গরের, ঠিক না বেঠিক বাবা? এতাল্লা অনরাও সঙ্গ অবলম্বন গইল্লে, চলাফিরা গইল্লে, ভালা মানুষ চাইয়েরে চলাফিরা গরিবো, নেককার মানুষ চাইয়েরে। আর মানুষর ভিতরে ভালাও আছে, হারাফও আছে, আছে না নাকি নাই? ভালা হাজ গরের দে, ইন ফইয্যন্ত সমালোচনা গরের দে নাই না বা? কেল্লা গরা ফরের হদ্দে না, আঁর আগে হুজুর ওয়াজ গরের দে, হদ্দে, আজিয়া মোটর গাড়ি দিয়ে দে মানব সেবা, মানুষ অলরে ফানি খাবার দে। হারন কিয়া? মোহাম্মদ জসিম হইতে লাইগ্গন দে বা, ইতারা তো হুসাইনি মুসলমান। ফানি বন্ধ গরে দে এজিদ অলে, ফানি হনে বন্ধ গরে দে? এজিদ অলে। ইতারা হদ্দে আঁরা তো এজিদি নয়, আঁরা হুসাইনি, আঁরা মানুষ অলরে ফানি খাবাইয়ুম দে, ফানি পান গরাইয়ুম দে, এন্ডিল্লা এক্কান সেবা গরের দে। ইয়ানর বিরুদ্ধে যারা হইতে চাইবো, উন কি ভালা নাকি ভালার বিপরীত হারাফ? উন হারাফ নয় না? তইলে মানুষর ভিতরে ভালাও আছে, হারাফও আছে। অনে সঙ্গ দিবন দে, চলাফিরা গরিবন দে, উঠা বসা গরিবন দে ভালা মাইনষর লই। ইয়ান আঁই হইদ্দে ন বা, আঁর বাড়ি ছোড মহেশখালী, অনরা হইবন দে হুজুরে দূর দূর আইয়েরে কি হর। আল্লাহ হদ্দে কুরআন শরীফর মাঝে, ইয়া আইয়ুহাল্লাযীনা আমানু, ও ইমানদার অল, ইত্তাকুল্লাহ, আঁই আল্লাহরে ডরো, ওয়া কুনু মাআস সাদিকিন। যারা সত্যবাদী আছে, সিদ্দিকিন আছে, যারা ভালা মানুষ আছে, সব সময় ভালা হতা হইবো দে, তোঁয়ারে মদিনার রাস্তা ধরাই দিবো দে, ইমানর রাস্তা ধরাই দিবো দে। এন্ডিল্লা ভালা মাইনষর ফোঁয়ারে থাকিবা, ইতারার ফোঁয়ারে চলাফিরা গরিবা। সৎসঙ্গ স্বর্গবাস, অসৎসঙ্গ সর্বনাশ। ঠিক না বেঠিক? একজন আতর বিক্রেতা, আতর বেচে দে, এন্ডিল্লা সুগন্ধি বেচে দে, আতর বেচে দে, ইবার ঢাকত গেলে ইবার লই বাজিলে বা, অনত্তুনও আতরর খুশবু সুগন্ধি ইয়ান আইবো নাকি ন আইবো? আইবো। কিয়া? ইবা আতর বেচের দে, ইবাত্তুন আতর আছে, ইবার লই বাজিলে সুগন্ধি ইবা অনর হাঁছেও আই যাইবোই। অনে যদি হামারর দোয়ানত গিয়ন দে অয়, ইবা সবসময় লোহার হাজ গরের দে বা, ইবাত্তুন বাজিলে এনে লোহার গন্ধ ইবা আইবো নাকি ন আইবো? আইবো। এতাল্লা হদ্দে ইয়া, ভালা মাইনষর ঢাকত গেলে তুঁই ভালা ভালা ফরামর্শ ফাইবা, তোঁয়ারেও একদিন ভালা গরিবো, তোঁয়ারেও একদিন ভালা রাস্তা ইবা ধরাই দিবো। আর যদি অনে ভালার বিফরীত মানুষর লই চলাফিরা গইজ্জন দে অয়, ইবা সবসময় মোবাইলর মইধ্যে ছক্কা খেলা হায়, জুয়া খেলা হায়, ইবা মা বাফর হতা ন মানে, ইবা নামাজ ন ফরে, ইবা ধর্ম হর্ম হদিন গরিবার লাই ন চায়, মসজিদ দেখিলে ইবা ইয়ানরে ঘৃণা গরে, মাদ্রাসা দেখিলে কুনা চোগে চায়, আলেম উলামা দেখিলে টেডা চোগে চায়, এন্ডিল্লা আড় চোগে চায়, দুষদিদা নজর দিয়েরে চায়, হদুনর ফোয়ারে যহন চলাফিরা গরিবা, ইবা হইবো দে অবা দরকার নাই, আখেরাত হদিন নাই, আল্লাহ উগ্গা আছে বলে হদিন নাই, তোঁয়াত্তু যা গরন আছে দুনিয়াত গরি ফেলো, এন হইয়েরে সব সময় হারাফ হাজর মাঝে লিপ্ত গরিবো। শেষ ফইজ্জন্ত ইমান হার অইয়েরে কবরত যা ফরিবো। আল্লাহ হদ্দে, "ওয়ালা তামুতুন্না ইল্লা ওয়া আনতুম মুসলিমুন।" ও বান্দা, ইমান হার অইয়েরে কবরত ন আইস্যো, আঁই বাদে ইমানি দৌলত লইয়েরে মুসলমান বনিয়েরে। আল্লাহ আঁরারে কবুল গরক, বড় হন না, আমিন। আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ ওয়া আলা আলি সাইয়্যিদিনা। ওগো খোদা, দয়া করো, নসিব করো মদিনা, মদিনা শরীফ না দেখাইয়া কবরেতে নিও না। আল্লাহুম্মা সাল্লি আলা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। হদ্দে ইবা আখেরি জমানার নবী। আর সিদ্দিক আকবরর ইমান আরো বেশি মজবুত অই গিয়ে। আর সিদ্দিক আকবর আঁর নবীর ফোঁয়ারে চলাফিরা গরে, সার্বক্ষণিকভাবে আঁর নবীর সাথে সঙ্গ দের। আঁর নবীর বয়স যখন 40 বছর অইয়ে, হ বছর? 40 বছরে উপনীত অই আল্লাহ পাক রব্বুল আলামিন আঁর নবীরে হইয়ে দে, ও রসুল, অনে নবুয়ত প্রকাশ গরন। বড় গরি হন না সুবহানাল্লাহ। নবুয়ত কি গইত্তো হইয়ে দে? প্রকাশ গইত্তো হইয়ে দে, জাহের গইত্তো হইয়ে দে। তার মানে নবুয়ত লাভ গইজ্জে দে ন, ইয়া হদ্দে ভাই, ইবা নবুয়ত ফাইয়ে দে 40 বছরত, এর আগে নবী ন আছিল। বড় গরি হন না নাউজুবিল্লাহ। তাইলে ইমানরে সহি গরো, আকিদারে পরিষ্কার গরো। ও পৃথিবীর একুশ আমার ফরব, আঁর মুরব্বি বাফল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, অন্তরের কান দিয়ারে গভীর মনোযোগ দিয়ে শ্রবণ করুন। আঁর হায়াতুন নবী, জিন্দা নবী, 40 বছর বয়সর মাঝে নবুয়ত প্রকাশ গইজ্জে দে আল্লাহর হুকুমে। আল্লাহ হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে নবুয়ত প্রকাশ গরন। আঁর নবীয়ে যখন নবুয়ত প্রকাশ গইজ্জে, আঁর সিদ্দিক আকবরর বয়স চলেদ্দে 38 বছর। হ বছর? 38 বছর। আঁর নবীর বয়স 40 বছর। আঁর নবী 40 বছর বয়সর মাঝে যখন নবুয়ত প্রকাশ গইজ্জে, আঁর সিদ্দিক আকবর 38 বছর বয়সর মাঝে আঁর নবীর হাতর মাঝে হাত রাখি কলমা ফড়ি মুসলমান বনি গিয়ে। বড় গরি হন না সুবহানাল্লাহ। এরফরে 2 বছর যোগ গরন, তার মানে সিদ্দিক আকবরর বয়স যখন 40 বছর অইয়ে, ওয়া বালাগা আরবাঈনা সানা, এই 40 বছর বয়সর মাঝে আইস্যের আঁর সিদ্দিক আকবরে আল্লাহর দরবারর মাঝে ফরিয়াদ গইজ্জে। কি হর? ক্বালা রব্বি, হে আমার রব, হে আমার প্রভু, আউজি'নি আন আশকুরা নি'মাতাকাল্লাতী আন'আমতা আলাইয়া। ও আল্লাহ, অনে আঁরে যেই নিয়ামত দিয়ন, আঁই সিদ্দিক আকবররে যে অনুগ্রহ দান গইজ্জন, যে নিয়ামত দান গইজ্জন, ওয়া আলা ওয়ালিদাইয়া, আঁর মা বাফরেও যে নিয়ামত অনে দান গইজ্জন, ও মুনিব, ইয়ানর শুকরিয়া আঁই সিদ্দিক আকবর আদায় গরির। বড় গরি হন সুবহানাল্লাহ। আঁর সিদ্দিক আকবরে আল্লার দরবারর মাঝে ফরিয়াদ গইজ্জে দে, وأن أعمل صالحا ترضاه। ও আল্লাহ, আঁই সিদ্দিক আকবরর মাধ্যমে আঁরে তৌফিক দান গরিবন দে, এমন কর্ম গরিবাল্লাই, আমল গরিবাল্লাই, হাজ গরিবাল্লাই, যেই হাজসান অনে খোদার হাছে বেশি পছন্দনীয়, অনে লাইক গরন দে, পছন্দ গরন দে, এই রকম হাজ আঁই সিদ্দিক আকবররে গরিবাল্লাই তৌফিক দিবা। বড় গরি হন সুবহানাল্লাহ। শুধু ইয়ান ন, وأصلح لي في ذريتي, আঁরে কলিজার টুকরা সন্তান সন্ততি দান গরিবন দে, আঁর সন্তান অলর ভিতরে যোগ্যতা দান গরিবন। কি মানি? ও আল্লাহ, আঁরে অনে ইমানদার বানাইয়ন দে, মুসলমান বানাইয়ন দে, আঁর ফুজ্জি অল যাতে আঁরা মা বাফর অনুসরণ গরিয়েরে, ইতারাও ইমানদার বনি, আঁর নবীর সাহাবী বনিয়েরে দুনিয়াত্তুন বিদায় লইতারা ফান। বড় গরি হঅ, সুবহানাল্লাহ। আঁর সিদ্দিক আকবরর প্রতিটি ফরিয়াদ আল্লার দরবারর মাঝে কবুল অই গিয়ে দি। আঁর সিদ্দিক আকবরে আল্লারে হইয়ে দে, وعلى والدي, ও আল্লাহ, অনে আঁর মা বাফরে যেই নিয়ামত দিয়ন, এতাল্লাই কিতাবত লেখের দে, আঁর সিদ্দিক আকবর ইবাও ঈমান আইন্নি সাহাবী বইন্নি, সিদ্দিক আকবরর মা বাফ দুনোজন ঈমান আইন্নি সাহাবী বইন্নি, সিদ্দিক আকবরর কলিজার টুকরা তিন সন্তান, হযরতে মুহাম্মদ ইবাও ঈমান আইন্নি আঁর নবীরে দেইক্কে সাহাবী বইন্নি, হযরতে আব্দুল্লাহ ইবাও ঈমান আইন্নি সাহাবী বইন্নি, হযরতে আব্দুর রহমান ইবাও ঈমান আইন্নি সাহাবী বইন্নি। আঁর সিদ্দিক আকবরর মুহাব্বতর নাতি মুহাম্মদ ইবনে আব্দুর রহমান ইবাও ঈমান আইন্নি সাহাবী বইন্নি। এমন শ্রেষ্ঠত্ব আর হনিকিয়ে অর্জন গরি ন ফারে। আঁর সিদ্দিক আকবর নিজেও সাহাবী বইন্নি, মা বাফ দুনোজনও সাহাবী আছিল, ইবার সন্তানও সাহাবী আছিল, ইবার নাতিও সাহাবী আছিল। শুধু ইয়ান ন, আল্লায়ে দুয়ো কলিজার টুকরা কন্যা সন্তান দান গইজ্জে দে। একজন হযরতে আয়েশা সিদ্দিকা, আর একজন হযরতে আসমা রাদিয়াল্লাহু তাআলা আনহুমা। এই দুইজনও ঈমান আইন্নি সাহাবী বইন্নি। আঁর আম্মাজান আয়েশা সিদ্দিকা আঁর নবীর মুহাব্বতর স্ত্রী বইন্নে দে। দুনিয়ার জমিনত মাইয়াফুয়ার ভিতরে ফজিলতওয়ালা মাইয়াফুয়া, দামি মাইয়াফুয়া বইন্নি। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া আলাইকুম। আরেকটু মুহাব্বত লইয়েরে সালাতুন ইয়া আলাইকুম। ہے قول خدائی جن و بشر إنا أعطيناك الكوثر، رب نے جو دیا کثرت سے دیا، سبحان اللہ، سبحان اللہ۔ اے نام محمد صلی علی، سبحان اللہ، سبحان اللہ۔ دی جس نے ہمارے دل کو جلا، سبحان اللہ، سبحان اللہ۔ সালাতুন ইয়া আহা, তইলে আঁর সিদ্দিক আকবর দোয়া গইজ্জে আল্লার দরবারর মাঝে, এই দোয়া কবুল অইয়ে নাকি ন? কবুল অইয়ে। এরফর আঁর সিদ্দিক আকবর কি হর হইত্তারন্নি? إني تبت إليك وأنا من المسلمين। ও আল্লাহ, অনর দিকে প্রত্যাবর্তন গইল্লাম, অনে আঁরে মুসলমান বানাইয়ন দে, ইয়ানল্লাই শুকরিয়া আদায় গরির। তইলে সিদ্দিক আকবর মুসলমান বইন্নে দে, মা বাফ দুনোজন মুসলমান বইন্নে, ফুজ্জি অল বিয়াগ্গুন মুসলমান বইন্নে দে, নাতিও মুসলমান বইন্নে দে, ইয়ানল্লাই সিদ্দিক আকবর শুকরিয়া আদায় গরের দে। আঁই অনুরোধ গইজ্জুম দে, আল্লাহ যারারে মুসলমানর ঘরত দিয়ে, মুসলমান বইন্নো দে, মুসলমানর ফারার মাঝে বসবাস গইত্তে লাইগ্গ। গদে, আঁর মুরব্বি অল, যুবক ভাই অল, মা খালা মা বইন অল, আল্লার দরবার মাঝে সইদাত ফরিয়েরে শুকরিয়া আদায় গরো গই। হত বড় নিয়ামত আল্লায় দান গইজ্জে হইত্তারন নি? হারন কিয়া, কিয়া, এই দুনিয়া ইয়ান ক্ষণস্থায়ী, হায়াতের বাজেট একেবারে সীমিত। হায়াতের বাজেট যখন শেষ অই যাইবো, দুনিয়া ছাড়িয়েরে অন্ধকার কবরত যাইয়ুম বই দে। এডে অবা বুকত আত দিয়েরে হনো যুবকে হইত ন ফারিবন দে, এন হনো বাফর ফুয়া, মার ফুয়া হইত ন ফারিবন দে, হুজুর, আঁই এডে কিয়ামত ফইজ্জন্ত বাঁচি থাইক্কুম, হনিকিয়ে হইত ফারিবো না। হডে গিয়ে বাফ, হডে গিয়ে মা, হডে গিয়ে মুহাব্বতর দাদা দাদি, নানা নানি। ও প্রবাসী মোহাম্মদ জসিম উদ্দিন, আজিয়ে দাদা দাদি হারাই ফেইল্যে দে, জসিম উদ্দিন নানা নানি হারাই ফেইল্যে দে। ইবার দাদা দাদি নানা নানি যেই রাস্তা দি গিয়ে, যেই পথের পথিক অইয়ে, ওই পথ দি রাস্তা বেদি আঁরাত্তুন যন গই ফরিবো। আঁর অনেক মুরব্বি বাফ অল আছে দে, আজিয়ে মা বাফ হারাই ফেইল্যে, 20 বছর গুজরি যার গই, 30 বছর গুজরি যার গই দে। ও ভাই, মা বাফে জুড়াই দিয়ে দে, ঘরর মাঝে বসবাস গইত্তে লাইগ্যো, মা বাফর ভিডার মাঝে বসবাস গইত্তে লাইগ্যো দে। আজিয়ে মা বাফর সুগন্ধি নাই, মা বাফর খুশবু নাই, মা বাফর খুশবু নাই। এনিল্লা মা বাফ ছাড়া জীবন যাপন গইত্তে লাইগ্যো দে। এন এক্কান সময় আইবো দে, মালাকুল মউত আঁরার হাঁছে উপস্থিত অইবো। আল্লাহ হদ্দে কুরআন শরীফর মাঝে, "ولن يؤخر الله نفسا إذا جاء أجلها।" ও বান্দা, যেদিন ফাইসালা অই যাইবো, তুঁই টিঁয়া দিয়েরও, ঘুষ দিয়েরও এক্কান দিনর হায়াত বাড়াই ন ফারিবা। মালাকুল মউত হইবো দে, প্রস্তুতি গ্রহণ গরো। আল্লাহ আঁরে ফাটাইয়ে দে তোঁয়ার রুহ ইয়ান কবজ গরিবার লাই। শেষ পর্যন্ত এ রুহ ইয়ান কবজ গরিয়েরে মালাকুল মউত যাইবো গই। ও মুরব্বি অল, মা খালা মা বইন অল, চিন্তা গরি চঅ গই। আঁরার রুহ ইয়ান যাইবো দে মালাকুল মউতর হাতর মাঝে, আঁরার ধন সম্পদ বিয়াগ্গিন যাইবো দে ফুজ্জি অলর হাতর মাঝে, আঁরার শরীরর মাংস বিয়াগ্গিন হাই ফেলাইবো দে পোকা মাকড়ে, হাড্ডিগিন হাই ফেলাইবো দে কবরর ভিতরে মাটিয়ে। অনল্লাই কিছু নাই, কিছু নাই। এতাল্লা অহংকার ন গইজ্জো, ফখর ন গইজ্জো, কিবর ন গইজ্জো। হডে যাইবে জমিদারি, হডে যাইবে বাহাদুরি, হডে যাইবে অনর সন্তান সন্ততি, বেগ্গুনরে ছাড়িয়েরে ফইর ফারর মাঝে শুই থাকন ফরিবো। অন্ধকার কবরর ভিতরে জনম জনম কিয়ামতর ফজর ফইজ্জন্ত ফরি থাকন ফরিবো দে। ওই কবরর হতা কেরে মনত ন ফরে, কেরে অনত্তুন ডর ন লাগে, ভয় ন লাগে? এনে হতা হইতে লাইগ্যো দে, এই হতা ইয়ানর দ্বারা আঁর প্রতিটি শব্দর কারণে আঁর খোদা আঁর উঅর নারাজ অদ্দে, আঁর মদিনার রসুল নারাজ অদ্দে। ইয়ান কেনে তুঁই চিন্তা ন গরের? এনিল্লে খোদার শানর মাঝে, আঁর নবীর শানর মাঝে গুস্তাখি গরি, বেয়াদবি গরিয়েরে কিভাবে তুঁই কবরত যাইবা? এডে তো আরামর বিছানা ন ফাইবা, তোঁয়ার উপরে আজাব শুরু অইবো দে। হারন কবরর ভিতরে আজাব মারামারি আছে নাকি না? মারামারি কবরত, দৌড়াদৌড়ি হাশরত, মারামারি কবরত, দৌড়াদৌড়ি হাশরত, খাড়াখাড়ি পুলসিরাতত, খাড়াখাড়ি পুলসিরাতত, নোয়ায়ের কা বুঝনত, আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত, আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। নামাজ দোয়া ছাড়া তোরা, নামাজ দোয়া ছাড়া তোরা যাইবা কেনে কবরত? আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। সালাতুন ইয়া আলাইকুম। আগের ধরা কবরত, মাঝের ধরা হাশরত। আগের ধরা কবরত, মাঝের ধরা হাশরত, শেষের ধরা পুলসিরাতত, শেষের ধরা পুলসিরাতত, কেনে যাইবা জন্নাতত? আল্লাহর ধরা বড় ধরা, বুঝিবা যে হাশরত। আল্লাহর ধরা বড় ধরা, বুঝি বাজে হাশর। নামাজ দোয়া ছাড়া তোরা, নামাজ দোয়া ছাড়া তোরা যাইবা কেনে কবর। আল্লাহ ধরা বড় ধরা বুঝি বাজে হাশর। আল্লাহ ধরা বড় ধরা বুঝি বাজে হাশর। সালাতুন ইয়া। ফরিয়াল্লাই করিবি, তোর গারা তুই ফরিবি, আরেকজনল্লাই করিবি, তোর গারা তুই ফরিবি। আফসোসর হাত মাথা তুলি, আফসোসর হাত মাথা তুলি, মারিবি তোর হোয়ালত। আল্লাহর ধরা বড় ধরা বুঝি বাজে হাশরত। আল্লাহর ধরা বড় ধরা বুঝি বাজে হাশরত। নামাজ দোয়া ছাড়া তোরা, নামাজ দোয়া ছাড়া তোরা যাইবা কেনে কবরত। আল্লাহর ধরা বড় ধরা বুঝি বাজে হাশরত। আল্লাহর ধরা বড় ধরা বুঝি বাজে হাশরত। মারহাবা ইয়া। চোগর সামনে যারগই। অনরা দেইক্কন দে কিছুদিন আগে চট্টগ্রাম রাঙ্গুনিয়ার ইতারা চাইর ভাই ওমানর জমিনর মাঝে বসবাস গইত্তো দে। চাইরো ভাই একসাথে দুনিয়াত্তুন গেইয়ে, ইন্তেকাল অইয়ে, মৃত্যুবরণ গইজ্জে। জানাজার নামাজ ফরিগো দে বা, নিজর ভাই উগ্গো জীবিত আছিল দে, ইবে জানাজার নামাজসান আদায় গরিয়েরে। আজিয়া চারগো ভাই, চারগো সন্তান একই ঘরত্তুন দুনিয়াত্তুন বিদায় লইয়ে দে, মৃত্যুবরণ গরিয়েরে কবরত যারগই, আঁরাত্তুন এইভাবে জনগো ফরিবো। হঠাৎ গরিয়েরে অনর হাছে মৃত্যু ইয়ান আই যাইবোই, কিন্তু আইবার আগে অনরে টেলিফোন ন গরিবো, অনরে মোবাইল ন গরিবো। ও আল্লাহর বান্দা, অনে মনে হয় ফুটি বিলা বানিয়ত দুয়ান আছন ফাল্লা, তাড়াতাড়ি ঘরত যগই, আঁই মালাকুল মউত আইয়্যিদ্দি, তুঁই এক্কিনি গোসল গরি অজু কালাম বানাই, মউতর বিছানার মাঝে উত্তর দইন গরি শুই যগই, আঁই যাইয়েনে তোঁয়ার রুহিয়ান কবজ গইজ্জুম, এন্ডিল্লা টেলিফোন গরি যোগাযোগ গরিয়েরে ন আইবো। অনে বাজারত গিয়ন দে, হায়াতের বাজার শেষ অইয়ে, এডে এনে চার দোয়ানত বইস্যে, চা পান গরের দে, কাফি বা হাতত আছে, ডলিয়েরে ফরি যাইবন গই। মসজিদত গিয়ো দে, সিজদার মাঝে গিয়ো, রুহ যখন কবজ গরি ফেলাইয়ে, এত্তুন আর উডি ন ফারিবা। খালত গিয়ন, বিলত গিয়ন, সাগরত গিয়ন দে, অনর হায়াত শেষ, এডে অনত্তুন মৃত্যুবরণ গরা ফরিবো। আজিয়া চাইরো ভাইয়র হায়াত শেষ অইয়ে দে, ওমানর জমিনত, বিদেশর জমিনর মাঝে মৃত্যুবরণ গইজ্জে দে। হত আশা আছিল দে, দুয়ো ভাই শাদি গরিবো, বিয়ে গরিবো, দেশত আইয়েরে বাজার সানি গরের দে, এদ্দুরর মাঝে দুনিয়াত্তুন বিদায় লইয়ে দে। ও বাজি, আঁরা যা জানিত ফাইল্লাম, বাফ নাই বুলি হর, মা দুনিয়াত বাঁচি আছে, মারে ইনজেকশন মারিয়েরে আইজো ফইজ্জন্ত রাখি দিয়ে দে, চারগো যে কলিজার টুকরা সন্তান দুনিয়াত্তুন বিদায় লইয়ে, এখনো ফইজ্জন্ত মায়ে ন জানে বুলি হর। যদি জানিলে দুঃখিনী মা কেন গরি হাঁদে হইত ন ফারি। ও মুনিব রে, তোঁয়ার দরবারর মাঝে ফরিয়াদ গরির দে, আঁর নবীর উসিলায়, আহলে বাইতর উসিলায়, আঁর সিদ্দিক আকবর উসিলায়, কলিজার টুকরা মা জানরে সবরে জমিল দান গরো। বড় গরি হঅ, আমিন, আমিন। এই ফোয়া চাইরোরে কবররে জন্নাতর বাগিচা বানাই দঅ, ডঁর গরি হঅন না, আমিন। আঁরার ভিতরে যাদের মা বাবা, কলিজার টুকরা দাদা দাদি, নানা নানি, ভাই বোন, অন্ধকার কবরর বাসিন্দা বইন্যে, জীবদ্দশায় সগিরা কবিরা ছোট বড় সমস্ত গুনার কথা মাফ গরি, তানার কবরগুলোকে জন্নাতর বাগিচা বানাই দঅ, বড় গরি হঅ, আমিন, আমিন। সালাতুন ইয়া আলাইকুম। کیا بات رضا اس چمنستان کرم کی، کیا بات رضا اس چمنستان کرم کی، جہاں رہ ہے کلی جس میں حسین اور حسن پھول۔ এক্কা বড় গরি না, সুবহানাল্লাহ। زہرا ہے کلی جس میں حسین اور حسن پھول، لب پھول، دہن پھول، ذقن پھول، بدن پھول، لب پھول، دہن پھول، ذقن پھول، بدن پھول، سر تا بہ قدم ہے تن سلطان زمان پھول۔ ওয়াহ, নবীরে চিনো, আঁর নবী কেন আছিল? আলা হযরতে হদ্দে, আলা হযরত ইবা হন? ইমামে আহলে সুন্নত, শুধু মইশখালীর, শুধু বাংলাদেশর, গোটা বিশ্বের সুন্নিয়তর ইমাম। বড় গরি সুবহানাল্লাহ। আলা হযরত ইমামে আহলে সুন্নত, ওয়ালিয়ে নিয়ামত, আজিমুল বারাকাত, আজিমুল মর্তবত, পরওয়ানায়ে শমে রিসালত, মুজাদ্দিদে দ্বীন ও মিল্লত, হামিয়ে সুন্নত, মাহিয়ে বিদআত, আলেমে শরীয়ত, পীরে তরিকত, বায়েসে খৈর ও বরকত, আল্লামা মাওলানা হাফেজ কারি শাহ ইমাম আহমদ রেজা খান ফাজলে বেরলভী রহমতুল্লাহি তাআলা আলাইহি দুনিয়ার মানুষ অলরে বুঝাই দিয়ে, বাতেল অলরে কুঠারাঘাত গইজ্জে দিয়া, নবীরে চিনতে চাইলে আঁর নবীর শরীর মুবারক ভালা গরি খিয়াল গরি চঅ। سر تا بہ قدم ہے تن سلطان زمان پھول، سر تا بہ قدم ہے تن سلطان زمان پھول، لب پھول، دہن پھول، ذقن پھول، بدن پھول، لب پھول، دہن پھول، ذقن پھول، بدن پھول۔ সালাতুন ইয়া। আল্লাহ কবুল গরক, বড় গরি হন না, আমিন। তইলে আঁর সিদ্দিক আকবর মুসলমান বনিত ফারিগে দে, নবীরে ফাইয়্যে দে, ঈমান আইন্যে দে, সাহাবি বইন্যে দে, নিজর মা বাফও সাহাবি আছিল দে, নিজর কলিজার টুকরা ছেলে সন্তানও সাহাবি আছিল দে, নিজর কন্যা সন্তানও সাহাবি বইন্যে দে, নবীরে দেইক্যে দে। আম্মাজান আয়েশা সিদ্দিকা আঁর নবীর মুহাব্বতর বিবি বইন্যে দে। আঁর সিদ্দিক আকবর হদ্দে, وأن يكون ابنتي تحت رسول الله صلى الله عليه وسلم। ইয়া রাসূলুল্লাহ, আঁই সিদ্দিক আকবরত্তুন বেশি বেশি পছন্দ লাগে দে আঁর কলিজার টুকরা মাইয়া আয়েশারে অনর কদম মুবারকত রাখি দন্নান, অনর বিবি হিসাবে। বড় গরি সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। حسبي ربي جل الله، ما في قلبي غير الله، نور محمد صلى الله، لا إله إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد। جس امت کے لیے رو کے گزاری راتیں، وہی محبوب خدا تھا مجھے معلوم نہ تھا۔ حسبي ربي جل الله، ما في قلبي غير الله، نور محمد صلى الله، لا إله إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد.